Ramchandra Ghat constituency ni Sorbonga hachio khlaijakha lukuthum panda. O pandani bisingtwino dalbidal bodol yakarwi 13 family ni charti voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha pandao manjaknai narwairok. Asalni pandao manjakha candidate Ramchandra Ghat constituency ni candidate David Debbarma, BJP haste achukphang MP Rajiv Bhattacharjee no khobwi bodolni tei kubun adongrok. Aboni yagulono khlaijakha kaisa hati kutum panda. O pandao kok sanani thangwi sakha candidate David Debbarma. প্রিপারেশনটা, ভারতীয় জনতা প্রিপারেশন, এটা নির্বাচন হওয়ার 3 বছর আগে থেকেই করে আমরা, ঠিক আছে? আমাদের সংগঠন, like, from, we have a very vast, like, cadre based political party. আপনারা সবাই জানেন আমরা cadre based party. আমাদের প্রিপারেশন নির্বাচনে 1 বছর আগে থেকেই থাকে, আর প্রিপারেশন খুবই ভালো। আর আগামী দিনের নির্বাচনে 17 তারিখের রেজাল্টে আপনি দেখতে পারবেন, রাজ্যে রামচন্দ্রঘাটে এই প্রথমবার ন্যাশনাল পার্টি কমসে কম 10,000 বেশি মাত্রায় এখানে লিড করে মার্জিন হয়ে ভিক্টরি হবে। আপনি যেহেতু একজন young candidate and মানে ইয়াংদের জন্য কি বলতে চাইবেন? See, first of all, after formation of the council, I'll try to cut the hand of those drugs peddler first in RC Ghat, and then I'll raise serious issues talking about the development, talking about the industry. We'll try to work on industry, cottage industry, talking about the handloom and handicrafts industry in my constituencies, bamboo-based industries. Try to bring some, like, bite-sized stance of industry so that we can generate a lot of employment opportunities and we can also defeat the drugs. Otherwise, under the Prime Minister Narendra Modi's leadership, Honorable Chief Minister Dr. Manik Saha's leadership, Tripura is flourishing, and of course we are looking after the Viksit Tripura and upcoming TTAADC, after TTAADC election, we are looking for the triple engine council government with a 100% corruption free council. What about Tipra Motha in your constituency? Tipra Motha has their own base. They have a, like, MLA, they have a MDCs, 5 years they run, we were a EM, and then we have a MLAs also. They have a very much strong organization, but it's okay. We can defeat them very nicely. কোনো সমস্যা হবে না তো, মানে, তিপ্রা Of course, see, there is সমস্যা তমস্যা in politics, there will be obstacle. ঠিক আছে, সমস্যা ছাড়া তো কোনোদিন বিজয় হবে না, সমস্যা তো থাকবেই। That they are fear of, like, they try to kill me up, they entered my house, they try to ransack my property, they try to harm my karyakarta, they vandalize my party workers' car. So they have a fear psychosis. They could feel that we are losing the ground and BJP was forming government. They could see that. That is the thing. Abo hai kheno a salo hasteni dalbidal thaibo chopropjagwi tongmanino twiwi kok sanani thangwi sakha BJP ni haste achukphang MP Rajiv Bhattacharjee. হামলা হুজ্জতি আমরা টানা 25 বছর আমরা দেখেছি এই রাজ্যের বুকে সিপিএম। বিশেষ করে সিপিএম এর সময় পাহাড়ি বাঙালির মধ্যে বিভেদ তৈরি করে এই রাজ্যের রাজনীতিতে কিভাবে টিকে থাকা যায় তার প্রয়াস এই কমিউনিস্টরা তা শিখিয়ে গেছেন। এখনো বর্তমানে দেখছি যারা বিগত দিনে মথা নামক যে দল 5 বছর এডিসিতে ক্ষমতায় ছিল, তাদের কার্যকর্তারা এসে আমাদের ভারতীয় জনতা পার্টির কর্মী, আমাদের যিনি প্রার্থী, তাদের উপর হামলা হুজ্জতি করা হচ্ছে। হতাশাগ্রস্ত হয়ে গেছে। এক তো হলো এই এডিসি 5 বছরে দুর্নীতিতে একটাও ডেভেলপমেন্ট ওয়ার্ক হয়নি। আমি চ্যালেঞ্জ করে বলতে চাই, আসুক না, ডিবেটে বসুক যে 5 বছরে কি কাজ করেছে ওনারা। সাধারণ জিনিস, আমি দুইটা জিনিস বারবার বলছি, পারুক না যদি শ্বেতপত্র প্রকাশ করতে পারে। 40 কোটি টাকা দেওয়া হয়েছে এডিসিতে খুমলুঙে হাসপাতাল নির্মাণ করতে হবে। মিডিয়ার বন্ধুরা আপনারা উপস্থিত আছেন, আপনারাই বলুন, হাসপাতাল 5 বছর লাগে একটা 5 বছর হাসপাতাল নির্মাণ করতে? টাকা কোথায় গেল? হাজারো হাজারো কোটি টাকা দেওয়া হয়েছে স্মোক হাউস নির্মাণ করার জন্য। কয়টা স্মোক হাউস বানিয়েছে? জবাব দিক না, শ্বেতপত্র জারি করুক না, পারবে না। কারণ তারা সমস্ত কিছুতে দুর্নীতির ঊর্ধ্বে ছাড়িয়ে গেছে। কাদের টাকা? জনজাতিদের টাকা। কাজেই তার হিসাব তো চাইতে হবে। আগামী দিন যদি ক্ষমতায় না থাকে, তাহলে জনসমক্ষে আসবে এই টাকাগুলি কোথায় গেছে। তাই আতঙ্কগ্রস্ত হয়ে গেছে, যেন তেন প্রকারেণ আমাদের ক্ষমতায় থাকতে হবে। তার এই হতাশা থেকে, এই আতঙ্ক থেকে তারা বিজেপির কার্যকর্তাদের উপর হামলা, হুজ্জতি, মারধরের চেষ্টা করা হচ্ছে। কিছুক্ষণ আগে আমি নির্বাচন কমিশনকেও বলেছি যে কোনো রেহাই করা হবে না। 24 ঘন্টার সময় দিয়েছি। এই যে আমাদের পেকুয়ারজলার যে কর্মী মজি দেববর্মার উপর আক্রমণ সংঘটিত হয়েছে, ডেভিড দেববর্মার বাড়িতে হামলা হয়েছে, আমাদের কমলপুরের বিধায়ক মনোজকান্তি দেবের গাড়িগুড়ি ভাঙচুর করা হয়েছে। যথাযোগ্য ব্যবস্থা নিতে হবে, নইলে ভারতীয় জনতা পার্টি তার শেষ দেখে ছাড়বে। আমরা সন্ত্রাসে বিশ্বাস করি না। আমি এখনো বলছি, এই নির্বাচন গণতান্ত্রিক পদ্ধতিতে আমরা লড়তে চাই। জনগণের যা রায় দেবে সেটাই আমাদের রায়। জনগণ ভারতীয় জনতা পার্টির সঙ্গে রয়েছে, ভারতীয় জনতা পার্টির সঙ্গে, মোদিজির সঙ্গে রয়েছে, আমাদের মুখ্যমন্ত্রীর সঙ্গে রয়েছে, আমাদের মধ্যে আত্মবিশ্বাস রয়েছে। তারা টের পেয়ে গেছে যে আগামী দিন তাদের পায়ের তলা মাটি নেই, তাই হতাশাগ্রস্ত হয়ে তাই ভারতীয় জনতা পার্টির কার্যকর্তাদের উপর হামলা হুজ্জতি করছে। O pandani bisingtwino dalbidal bodol yakarwi 13 family ni 30 voter sromkha BJP bodolni bana, bodolni bana yapharwi borokno lamjak sogwi naharkha pandao manjaknai narwairok. Khowai ni simi Raju Jamatia ni kokthum, Chini Khorang.